자, 안녕하세요 여러분들, 사토입니다. 네, 마크 마스터로 서버 들어가기는 멀티플레이어 폴 마인크래프트밖에 안 되죠. 그걸로 서버 들어가는 방법을 알려드리도록 합니다. 하지만 이걸로 악용하시거나 하시면 안 되고, 그냥 자기야 멀티플레이어 마인크래프트 일단 상대 서버에 들어간 건데 악용하지 않았으면 좋겠어요. 뭐 이상한 서비나 그런 건 말고요. 변태 서버 같은 그런 건 테러해도 괜찮을 것 같은데, 그런 건 그냥 당연히 없어야 되죠. 자, 우선은 여기서 추가하기에 117 서버 주소를 117.0.0.1 다음에 서버 이름은 그냥 뭐 아무거나 해주세요. 1.0.4로 해놓고 홈 버튼으로 나가주시기 바랍니다. 그리고 블록맨 이걸로 들어가줍니다. 들어가죠. 그 다음엔 아무 맵이나 들어가요. 뭐 이런 거? 왜 하필 고문 맵이니? 뭐라든 들어가요. 그리고 들어갈 때 검은색 화면일 때 바로 나가서 MCP만 쓰러 들어가줍니다. 검은색 화면일 때. 그 안에 들어가요. 네, 처음에는 서버가 모두 찼습니다 뜰 겁니다. 그래서 살포시 나가줘서 블록맨을 끕니다. 그 다음에 다시 들어가요. 다시 들어가서 흑박이 테러 방지. 테러 안 할 거예요 이 맵은. 자, 여기서 나가서 MCP 마스터 바로 들어갑니다. 그 다음에 또 MCP 마스터 들어주면 다시 1.0.4 이것을 들어가줍니다. 그러면 서버 위치 확인 중이라면서 뜨고, 점차 지형 생성 중이라 뜨고, 딱 완료가 됩니다. 이렇게 어렉. 자, 여러분들 보시죠. 흑파기 테러. 네, 이렇게 추가도 돼요. 아마 보시면요. 추가도 아주 잘 되죠? 네. 자. 여러분도 어떻게 유익하게 보셨네요. 제가 지금 시야 범위는 너무 높여놔서 이렇게 돼 있는데, 어쨌든 재밌게 보셨다면 구독과 좋아요 부탁드리고 저는 이만 가도록 하겠습니다. 뿅.